哥哥， 還有我們的好朋友媽媽、 亮亮、 點點， 還有小蜜。 耶！今天的哈客哆來咪要教大家一首跟春天有關的童謠哦， 叫做《春天》。 好，那準備好了，我們現在就要開始囉。 蘆筍个蘿蔔，又酸又有香，親像愛同𠊎講話。𠊎跍下來，恬恬聽，佢講春天就在這，春天就在這。蘆筍个蘿蔔，又酸又有香，親像愛同𠊎講話。𠊎跍下來，恬恬聽，佢講春天就在這，春天就在這。蘆筍个蘿蔔，又酸又有香，親像愛同𠊎講話。𠊎跍下來，恬恬聽，佢講春天就在這，春天就在這。 親像， 很像， 親像， 很像。 跍下來， 蹲下來， 跍下來， 蹲下來。 恬恬聽， 靜靜聽， 恬恬聽， 靜靜聽。 佢講， 他說， 佢講， 他說。小蜜桃姐姐最喜歡春天囉。那剛剛教的客家話，大家學會沒啊？學會了。 現在再讓我們唱跳一次《春天》， 一起來哦！蘆筍个蘿蔔，又酸又有香，親像愛同𠊎講話。𠊎跍下來，恬恬聽，佢講春天就在這，春天就在這。蘆筍个蘿蔔，又酸又有香，親像愛同𠊎講話。𠊎跍下來，恬恬聽，佢講春天就在這，春天就在這。蘆筍个蘿蔔，又酸又有香，親像愛同𠊎講話。𠊎跍下來，恬恬聽，佢講春天就在這，春天就在這。 親像， 很像， 跍下來， 蹲下來。今天的客家童謠很好聽吧？哈客哆來咪，我們下次見， 正來尞。